الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه من تبعهم بإحسان إلى يوم الدين، وبعد. އަދި ކުޑަކުޑަ ވަގުތުކޮޅެއް، ގާތްގަނޑަކަށް 10 ވަރަކަށް 15 ވަރަކަށް މިނެޓް، އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާ އަންގަވާފައިވާ އެކިއެކި ކަންތައްތަކާ ބެހޭގޮތުން ހަނދާންކޮށް، އެ ކަންތައްތަކާ ދޭތެރޭ ވިސްނާ ފިކުރުކޮށްލުމަށްޓަކާ މި ހޭދަކޮށްލަނީ. މީގެ ކުރީގެ އެކިއެކި ދަރުސްތަކުގަ މި މިސްކިތުގަ ވެސް އަދި ބޮޑު މިސްކިތުގަ ވެސް މި ރަމަޟާން މަހުގެ އެކިއެކި ޕްރޮގްރާމްތަކުގަ ތިބޭފުޅުންނަށް ތަފާތު އެކިއެކި މައުޟޫޢުތަކަށް މަޢުލޫމާތު ލިބިވަޑައިގެންފައިވާނެ. އެންމެ ފަހުން ބޭއްވުނު ދަރުހުގަ ވާހަކަ ދެކެވިފަވަނީ ނަރަކަޔާ ބެހޭ ގޮތުން. އެހެންވީމަ މިއަދު ކޮންމެވެސް ވަރަކަށް ސުވަރުގެޔާ ބެހޭ ގޮތުން ކުޑަކުޑަ ވާހަކަކޮޅެއް ދައްކާލާނަން އިންޝާﷲ. އާދެ، ސުވަރުގެއަކީ އަޅުގަނޑުމެންނަށް އެތަނެއްގެ ވާހަކަ، އެތަނެއްގެ މޮޅުކަން، އެތަނެއްގެ މާތްކަން އިތުރަށް ބަޔާންކޮށްދޭން ޖެހޭ ކަމެއް ނޫން. ކީރިތި ޤުރުއާނުގަ އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އެ ސުވަރުގޭގެ ވާހަކަ ބަޔާންކޮށްދެއްވާއިރުގަ، އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފައިވަނީ އެއީ، ދުވަހަކު ލޮލަކަށް ފެނިފައިނުވާ، ކަންފަތަކަށް އަޑުއިވިފައިނުވާ، އަދި ހިތަށް ތަޞައްވަރުވެސް ކުރެވިފައިނުވާހާ ފުރިހަމަ ތަނެކޭ. ދެން މިއަށްވުރެ ފުރިހަމަޔަށް ކިހިނެއްތޯ ބަޔާންކޮށްދޭނީ؟ ތަނެއްގެ މޮޅު ވާހަކަ، މާތް ވާހަކަ މިއަށްވުރެ ފުރިހަމަޔަށް ކިހިނެއްތޯ ބަޔާންކޮށްދޭނީ؟ އިންސާނެއްގެ ހިތަށްވެސް ގެނެވިފައިނުވާހާ ފުރިހަމަ ތަނެކޭ އެތަނަކީ. އެހެންވެގެން ޖިބްރީލްގެފާނު ސުވަރުގެ ބައްލަވާލެއްވުމަށް ވަޑައިގެންނެވުމަށްފަހުގަ އެނބުރި ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވަނީ، އެ ސުވަރުގޭގެ މާތްކަމާ، މަތިވެރިކަމާ، އެ ސުވަރުގޭގަ އިންސާނުންނަށްޓަކާ ﷲ ތަޢާލާ ލައްވާފައިވާ ނިޢުމަތުގެ ވާހަކަ އެނގިއްޖެ މީހަކަށް އޭނާ އެތަނަށް ނުވަންނާނެ ހަމަ އެއްވެސް ގޮތެއް ނެތޭ. އޭނާ އެ ސުވަރުގެއަށް ނުވަދެ ދާނޭ ހަމަ އެއްވެސް ގޮތެއް ނޯންނާނޭ، އެތަނުގެ މާތްކަމާ، މޮޅުކަމާ، މަތިވެރިކަން އިނގިއްޖެ މީހަކަށް. ކޮންމެއަކަސް އަޅުގަނޑު ގަސްތުކުރަނީ އެ ސުވަރުގޭގެ މާތްކަމާ، މަތިވެރިކަމުގެ ވާހަކަ ދައްކާކަށެއް ނޫން މިވަގުތުގަ. އެހެން ނަމަވެސް، އެ ސުވަރުގެއަށް އަޅުގަނޑުމެންނަށް ވަދެވޭނީ ކޮން ޢަމަލުތަކެއް ކޮށްގެންކަން. ކީރިތި ޤުރުއާނާ ސުންނަތުގަ ސުވަރުގޭގެ އަހުލުވެރިންގެ ސިފަތައް ބަޔާން ކުރައްވާ ވަރަށް ގިނަ ދަލީލުތައް ގެންނަވާފައިވޭ. އެގޮތުން ބައެއް ނުކުތާތަކަށް ބަލާލާނަން. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެންމެ ގިނައިން ސުވަރުގޭގެ އަހުލުވެރިންގެ ސިފައެއްކަމުގަ ބަޔާން ކުރައްވާފައިވާ ނުކުތާއަކީ އެއީ އެބައިމީހުންނަކީ ﷲ ތަޢާލާއަށް އީމާންވެ ޞާލިޙު ޢަމަލު ކުޅަ މީހުންނޭ. ﷲ ތަޢާލާއަށް އީމާންވެ، ޞާލިޙު ޢަމަލު ކުޅަ މީހުން. މިކަން ބަޔާން ކުރައްވާ ވަރަށް ގިނަ އާޔަތްތައް ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވާފައިވޭ. އޭގެ ތެރެއިން ބައެއް އާޔަތުގަ އަންގަވަނީ، وبشر الذين آمنوا وعملوا الصالحات أن لهم جنات تجري من تحتها الأنهار. އެ އީމާންވި މީހުންނަށް އަދި ޞާލިޙު ޢަމަލު ކުޅަ މީހުންނަށް ކަލޭގެފާނު އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށޭ، އެތަނެއްގެ ދަށުން ފެންކޯރުތައް ހިނގަ ހިނގާ ހުންނަ ސުވަރުގޭގެ އުފާވެރިކަމުގެ ޚަބަރު ކަލޭގެފާނު ދެއްވާށޭ. އަދިވެސް އަންގަވަނީ، والذين آمنوا وعملوا الصالحات سندخلهم جنات تجري من تحتها الأنهار. އީމާންވެ ޞާލިޙު ޢަމަލު ކުޅަ މީހުންނަށް ހަމަ ދެންމެ އެ އާޔަތުގަ ބަޔާންވެ ދިޔަ ފަދަ ސުވަރުގެތައް ވާކަމަށް. އެހެންވީމަ، އެންމެ މުހިއްމު އެއް ނުކުތާޔަކީ މީ އީމާންކަންމަތީގަ ހުރެ ޞާލިޙު ޢަމަލު ކުޅަވުން. ކުރުކުރުކޮށް ދަންނަވާކަމުގަ ވާނަމަ ކޮބާތޯ ޞާލިޙު ޢަމަލަކީ؟ ޞާލިޙު ޢަމަލެއް ކަމުގަ މި ވަނީ ދެ ކަމެއް އޭގަ އެކުލެވުނީމަ. އެއްކަމަކީ، އެ ކަމަކީ އެއީ ﷲ ތަޢާލާއަށް އިޚްލާޞްތެރިކަމާއެކުގަ ކުރެވޭ އަޅުކަމަކަށް ނުވަތަ ކުރެވޭ ކަމަކަށް ވާންޖެހޭ. އެކަމެއްގަ އިޚްލާޞްތެރިކަން ނެތިއްޖެކަމުގަ ވާނަމަ، އެ ޢަމަލަކީ އެއީކީ ޞާލިޙު ޢަމަލަކަށް ވެގެނެއް ނުދާނެ. ދެވަނަ ކަމަކީ، އެކަމަކީ އެއީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްކެވި މަގުގަ އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވި ގޮތަށް ކުރެވޭ ކަމަކަށް ވާންޖެހޭނެ. އެހެންވެ މި ދެ ޝަރުޠު ފުރިހަމަވީމަ ޞާލިޙު ޢަމަލަކަށް އެ ޢަމަލު ވެގެން މިދަނީ. ދެން ހަމަ އޭގެ އިތުރުން އީމާންކަމާ އިސްލާމުކަން މި ދެ ކަމަކީ ވެސް މީ ސުވަރުގެ ވަންތަވެރިންގެ ސިފައެއްގެ ގޮތުގަ ﷲ ތަޢާލާ ބަޔާން ކުރައްވާފައިވޭ. ދެން އޭގެ ތަފްޞީލްތަކަށް ނުދާނަން. އަޅުގަނޑުމެން އެންމެންނަށް އެނގޭ އީމާންކަމާ އިސްލާމްކަމަކީ ކޮބައިކަން. އީމާންކަމާ އިސްލާމްކަމަކީ ކުރުކުރުކޮށް ދަންނަވާ ކަމުގަ ވާނަމަ، މި ދެ ކަންތައް އެކު އެކީ އައިސްފިކަމުގަ ވާނަމަ، ތަފާތު މާނައެއް ދޭހަކޮށްދޭ ކަމެއް، އަދި ވަކިން ބަޔާން ވެއްޖެކަމުގަ ވާނަމަ، އެއީ އެއް މާނައެއްގަ ބޭނުންކުރެވޭ ދެ ލަފްޒު. އީމާންކަމަކީ އެއީ އީމާންކަމުގެ ހަ ރުކުނަށް އަޅުގަނޑުމެން އީމާންވުން. އިސްލާމްކަމަކީ އިސްލާމްކަމުގެ ފަސް ރުކުނަށް އަޅުގަނޑުމެން ޢަމަލުކުރުން. މި ކުރުކުރުކޮށް ދަންނަވާ ކަމުގަ ވާނަމަ، އީމާންކަމާ އިސްލާމްކަމަކީ. އެހެން މިވެސް މީ ސުވަރުގޭގެ އަހުލުވެރިންގެ ސިފައެއްގެ ގޮތުގަ ﷲ ތަޢާލާ ބަޔާން ކުރައްވާފައިވާ ސިފައެއް. އަދި ބައެއްފަހަރު ﷲ ތަޢާލާ ސުވަރުގޭގެ އަހުލުވެރިންނަށް އެ ސުވަރުގެ ލިބުނު ސަބަބު ބަޔާން ކުރައްވާ އަންގަވާފައިވޭ. އެބައިމީހުންނާ ﷲ ތަޢާލާޔާ އޮންނަ ގުޅުމުގެ ސަބަބުން، ﷲ ތަޢާލާޔާ އެބައިމީހުންނާ އޮންނަ ގުޅުމުގެ ސަބަބުން، އެބައިމީހުންގެ ހިތުގަ ﷲ ތަޢާލާޔަށް އޮންނަ ލޯތްބެއްގެ ސަބަބުން އެބައިމީހުންނަށް ސުވަރުގެ ލިބުނު ކަމުގަ. އަދި ހަމަ އެހެންމެ ކެތްތެރިކަމާ ﷲ ތަޢާލާޔަށް ވަކީލު ކުރުމަކީ ވެސް މީ ސުވަރުގޭގެ އަހުލުވެރިންގެ ސިފައެއްގެ ގޮތުގަ ﷲ ތަޢާލާ ބަޔާން ކުރައްވާފައިވޭ. އަދި އޭގެ އިތުރުން ދީންމަތީ ސާބިތުވެ ހުރުން. ﷲ ތަޢާލާ އަންގަވަނީ، إن الذين قالوا ربنا الله ثم استقاموا. އެބައިމީހުންނަކީ އެއީ ތިމަންމެންގެ ވެރި ރައްބަކީ ﷲ ތަޢާލާއޭ ބުނެ، އަދި އެކަމުގެ މަތީގަ ސާބިތުވެ ހުންނަ މީހާއޭ. فلا خوف عليهم ولا هم يحزنون. އެބައިމީހުންގެ މައްޗަކަށް ބިރުވެރިކަމެއް އަދި އެބައިމީހުންނަކީ ހިތާމަ ކުރާނޭ ބައެއް ނޫނޭ. أولئك أصحاب الجنة. އަދި އެބައިމީހުންނަކީ އެއީއޭ ސުވަރުގޭގެ އަހުލުވެރިންނަކީ. އެހެންވީމާ، އަޅުގަނޑުމެން އިސްލާމް ދީނަށް ވަނުމަށް ފަހުގަ އެ ދީންމަތީގަ ފައިތިލަ ސާބިތު ކުރުން. އޭގެ މާނަޔަކީ ﷲ ތަޢާލާ އަމުރު ކުރެއްވި ކަންތައްތައް ކުރުންމަތީ ދެމިހުރުން. އެންމެ ކުޑަމިނުން އަޅުގަނޑުމެންނަށް ވާޖިބު ކުރައްވާފައިވާ މިންވަރު ކުރުންމަތީ ދެމިހުރުން. އެ މިންވަރު އަޅުގަނޑުމެންނަށް އަދާ ކުރެވިއްޖެކަމުގަ ވާނަމަ، ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެން ވެގެންދާނީ ސުވަރުގެ ވަންތަވެރިންގެ ގޮތުގަ. މިކަން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުތަކުން ވެސް ސާބިތުވޭ. އެއްދުވަހަކު މީހަކު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް އައިސް، އިސްލާމް ދީނުގެ ރުކުންތަކާ ބެހޭ ގޮތުން ސުވާލު ކުރަނީ. މި އެކި ރިވާޔަތްތަކުގަ ވަރަށް ތަފްޞީލުކޮށް ބަޔާންވެފައިވާ ޙާދިސާއެއް މީ. އިސްލާމް ދީނުގެ ރުކުންތަކާ ބެހޭ ގޮތުން ސުވާލު ކުރަނީ، ޝަހާދަތް ކިޔުމާ، ނަމާދު ކުރުމާ، ރޯދަ ހިފުމާ، ޒަކާތް ދިނުމާ، މިކަންތައްތަކާ ބެހޭ ގޮތުން ސުވާލު ކުރަނީ. ދެން އެ ބޭކަލަކު ނިކުންނަވަމުން، ވަޑައިގަންނަވަމުން ދަންނަވަނީ، އެ ކަންތައްތަކަށްވުރެ އިތުރަށް އެންމެ ކަމެއްވެސް ނުކުރާނަމޭ. މާނަޔަކީ، ﷲ ތަޢާލާ އަމުރު ކުރެއްވި މިންވަރަށް ފަރުޟު ފަސް ނަމާދު އަދާ ކުރާނަމޭ، އެއަށްވުރެ އިތުރަކަށް ނުކުރާނަމޭ، އުންޏެއްވެސް ނުކުރާނަމޭ. ހަމަ އެގޮތަށް ޒަކާތްވެސް، ﷲ ތަޢާލާ ފަރުޟު ކުރެއްވި މިންވަރު އަދާ ކުރާނަމޭ، އިތުރެއްވެސް ނުކުރާނަމޭ، އުންޏެއްވެސް ނުކުރާނަމޭ. އަދި ހަމަ އެހެންމެ ރޯދަވެސް ﷲ ތަޢާލާ ފަރުޟު ކުރައްވާފާ މިންވަރަށް ބަރާބަރަށް ކުރާނަމޭ، އިތުރެއްވެސް ނުކުރާނަމޭ، އުންޏެއްވެސް ނުކުރާނަމޭ. ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަޙާބީންނާ މުޚާޠަބު ކުރައްވަވާ ދަންނަވަނީ، ބައެއް ރިވާޔަތްތަކުގަ އަންނަނީ، އޭނާ އެހެދީ ތެދެއްކަމުގަ ވާނަމަ، އޭނަޔަކީ ސުވަރުގެ ވަންތަވެރިއެކޭ. އޭގެ މާނަޔަކީ ކޮބާ؟ އޭނާ އެ ބުނި މިންވަރު، މާނަޔަކީ ފަރުޟު ކުރެއްވި މިންވަރު، ރެޔަކާ ދުވާލު ފަސް ނަމާދު، އަދި ފަރުޟު ކުރައްވާފާ މިންވަރަށް ޒަކާތް ދިނުން، އަދި ރަމަޟާން މަހުގެ ރޯދަ ހިފުން، އަދި ކުޅަދާނަވެގެންވާ ކަމުގަ ވާނަމަ ޙައްޖުވުން، ދެން ޝަހާދަތުގެ ދެކަލިމަ ކިޔުމަށް ފަހުގަ މި ހުރިހާ ކަމެއް ފުރިހަމަޔަށް ބަރާބަރަށް ކޮށްފި ކަމުގަ ވާނަމަ، އޭނަޔަކީ ސުވަރުގަވަންތަވެރިއެކޭ. އެހެން ރިވާޔަތެއްގަ އަންނަނީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަޙާބީންނަށް ދެންނެވި ކަމުގަ، ސުވަރުގެ ވަންތަވެރިޔަކަށް ބަލަން ބޭނުން ކަމުގަ ވާނަމަ އޭނަޔަށް ބަލާށޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި ދީންމަތީ ފައިތިލަ ސާބިތު ކުރުމަކީ އެއީ، ﷲ ތަޢާލާ އަމުރު ކުރެއްވި އެންމެ ކުޑަ މިންވަރުގަ ފައިތިލަ ސާބިތު ކުރުންކަން. ހަގީގަތުގަ ރަމަޟާން މަހަކީ މީ އަޅުގަނޑުމެން އެކަންތައްތަކަށް ތަމްރީނު ކުރުވާ މައްސަރެއް މީ. އަޅުގަނޑުމެން ރަމަޟާން މަހުގަވެސް އަދި ރަމަޟާން މަސް ނޫން އިރުގަވެސް މި ފަރުޟު ކުރެއްވި މިންވަރަށް އަޅުކަންތައްތައް އަދާ ކުރަން ޖެހޭ. މި ރަމަޟާން މަހަކީ މީ އަޅުގަނޑުމެން އެކަން އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ފައިތިލަ އިތުރަށް ސާބިތު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ރަނުގެ ފުރުސަތެއް. އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުން އިސްލާހުކޮށް، ﷲ ތަޢާލާ އެންގެވި ގޮތުގަ އަޅުގަނޑުމެންގެ ނަފްސު ތަރުބިޔަތު ކުރުމަށްޓަކާ ލިބޭ ފުރުސަތެއް މި ރަމަޟާން މަހަކީ. އަދިވެސް އޭގެ އިތުރުން ހަމަ ވަރަށް ގިނަގުނަ ސިފަތައް ﷲ ތަޢާލާ ބަޔާން ކުރައްވާފާވޭ، ސުވަރުގެ ވަންތަވެރިންގެ ކިބާގަ ހުންނާނެ. ﷲ ތަޢާލާއަށް ބިރުވެތިވުން އޭގެ ތެރޭގަ ހިމެނޭ. އަދި ކާފަރުންނާ މުޝްރިކުންނާ ﷲ ތަޢާލާއަށް ޢަދާވަތްތެރިވާ މީހުން ދެކެ ލޯބި ނުވުން ހިމަނުއްވާފާވޭ. އަދި ހަމަ އެހެންމެ ބައެއް އާޔަތްތަކުގަ ސުވަރުގޭގެ ވަންތަވެރިންގެ ވާހަކަތައް ތަފްޞީލުކޮށް ގެންނަވާ އިރުގަ އޭގެ ތެރޭގަ ޢަހުދަށް ވަފާތެރިވުމާ، ވަޢުދުތައް ފުއްދުމާ، އަދި ހަމަ އެހެންމެ ﷲ ތަޢާލާއަށް ބިރުވެތިވެ، އެއިލާހު ހިސާބު ބައްލަވާނޭކަން ހަނދާން ކުރުމާ، ﷲ ތަޢާލާއަށް ކެތްތެރިވުމާ، އަދި ނަމާދު ޤާއިމު ކުރުމާ، އަދި ފާޅާ ސިއްރުގަ މުދަލުން ހޭދަ ކުރުމާ، އަދި ހަމަ އެހެންމެ މީހަކު ނުބައިކޮށް ކަންތައް ކުރުމުން އޭގެ ބަދަލުގަ އެ މީހާޔަށް ނުބައިކޮށް ކަންތައް ނުކުރުމާ، އޭގެ ބަދަލުގަ ހެޔޮކޮށް ކަންތައް ކުރުމާ، މިފަދަ ބައިވަރު ސިފަތައް ބަޔާން ކުރައްވާފާވޭ. އަދި މުއުމިނުން ސޫރަތުގަ ﷲ ތަޢާލާ ސުވަރުގޭގެ އަހުލުވެރިންގެ ސިފަތައް ބަޔާން ކުރައްވާ އަންގަވަނީ، قد أفلح المؤمنون، ހަމަ ކަށަވަރުން މުއުމިނުން ކާމިޔާބު ވެއްޖެކަން ކަށަވަރޭ. الذين هم في صلاتهم خاشعون، އެބައިމީހުންނަކީ އެބައިމީހުންގެ ނަމާދުގަ ﷲ ތަޢާލާއަށް ބިރުވެތިވެ ޚުޝޫޢަތްތެރިވާ މީހުންނޭ. والذين هم عن اللغو معرضون، އަދި އެބައިމީހުންނަކީ ބޭކާރު ވާހަކަތަކާ، ﷲ ތަޢާލާ ނަހީ ކުރެއްވި ވާހަކަތަކާ ކަންތައްތަކުން ދުރުހެލިވެ ރައްކާތެރިވެގެންވާ މީހުންނޭ. والذين هم للزكاة فاعلون، އެބައިމީހުންނަކީ ޒަކާތް ދޭ މީހުންނޭ. والذين هم لفروجهم حافظون، އެބައިމީހުންނަކީ އެބައިމީހުންގެ ލަދުވެތި ގުނަވަނަށް ރައްކާތެރިވާ މީހުންނޭ. މާނަޔަކީ ﷲ ތަޢާލާ ޙަރާމް ކުރެއްވި ފާޙިޝް ކަންތައްތަކުން ދުރުހެލިވެ ރައްކާތެރިވެގެންވާ މީހުންނޭ. إلا على أزواجهم أو ما ملكت أيمانهم فإنهم غير ملومين. ހަމައެކަނި އެބައިމީހުންގެ އަނބިންނާ، އަޅުންނާ، މި މީހުންނާ އެކުގަ ފިޔަވައޭ، އެއީކީ މަލާމާތް ލިބިގެންވާ ކަމެއް ނޫނޭ. فمن ابتغى وراء ذلك فأولئك هم العادون والذين هم لأماناتهم وعهدهم راعون. އަދި އެބައިމީހުންނަކީ އަމާނާތަށް ރައްކާތެރިވެ ޢަހުދުތައް ފުއްދާ މީހުންނޭ. والذين هم على صلواتهم يحافظون. އަދި އެބައިމީހުންނަކީ އެބައިމީހުންގެ ނަމާދުތަކަށް ރައްކާތެރިވާ މީހުންނޭ. ވިސްނާލާ، ނަމާދުގެ ވާހަކަ ދެފަހަރު އަތުވެއްޖެ މި މުއުމިނުންގެ ސިފައިގެ ތެރޭގަވެސް. ދެން އަންގަވަނީ، أولئك هم الوارثون. އެބައިމީހުންނަކީ އެއީ ވާރުތައިން ލިބޭނެ މީހުންނޭ، ވާރުތަ ކުރާނެ މީހުންނޭ. ކޯއްޗެއްތޯ ވާރުތަ ކުރަނީ؟ الذين يرثون الفردوس هم فيها خالدون. އެބައިމީހުންނަކީ ފިރްދައުސް، މާނަޔަކީ ސުވަރުގެ ވާރުތަ ކުރާނެ މީހުންނޭ. މާނަޔަކީ ސުވަރުގޭގެ ޙައްޤުވެރިންނޭ، ސުވަރުގޭގެ އަހުލުވެރިންނޭ. އެބައިމީހުން އެތާގަ ދާއިމަށް ދެމިތިބޭނެ. ނިންމާލަމުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅަކަށް ބަލާލާނަން. ސުވަރުގެ ވަންތަވެރިންގެ ސިފަ ބަޔާން ކުރައްވާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަވަނީ، وأهل الجنة ثلاثة. ސުވަރުގޭގެ އަހުލުވެރިންގެ ތިން ބައެއްވެޔޭ. ذو سلطان مقسط متصدق موفق. އޭގެ ތެރެއިން އެއްބަޔަކީ އެއީ ވެރިންނޭ. މާނަޔަކީ ﷲ ތަޢާލާ ބާރު ދެއްވި މީހުންނޭ. އޭގެ ތެރޭގަ ޤައުމުގެ ވެރިންނާ އަދި ޢާއިލާގެ ވެރިންނާ، މާނަޔަކީ ޢާއިލާ ބެލެހެއްޓުމާ ޙަވާލުވެފައިވާ މީހުންނާ، އެހެން މީހުންގެ އެންމެހާ ކަންތައްތަކާ ޙަވާލުވެފައިވާ މީހުން އޭގެ ތެރޭގަ ހިމެނޭ. ކޮންކަހަލަ ބައެއްތޯ އެއީ؟ ޢަދުލުވެރިކަމާއެކުގަ އެބައިމީހުންނާ އެ ޙަވާލު ކުރެވިފައިވާ އަމާނާތްތައް އަދާކުރާ މީހުންނޭ. އަދި ޞަދަޤާތްކޮށް، ﷲ ތަޢާލާ އެބައިމީހުންނަށް ހެޔޮ މަގަށް މަގުދައްކަވާފައިވާ މީހުންނޭ. ދެވަނަ ބަޔަކަށް އަންގަވަނީ، ورجل رحيم رفيق القلب لكل ذي قريب ومسلم. ދެވަނަ މީހަކީ ނުވަތަ ސުވަރުގެ ވަންތަވެރިންގެ ދެވަނަ ބަޔަކީ އެއީ އެބައިމީހުންގެ ހިތުގަ ރަޙުމްވާ، އޯގާތެރިކަމާއެކުގަ ކަންތައްކުރާ، ގާތްތިމާގެ މީހުންނާ އެހެނިހެން މުސްލިމުންނާ މެދުގަ އޯގާތެރިކޮށް ކަންތައްކުރާ، ރަޙުމް ބަހައްޓާ މީހުންނޭ. އެހެންވެގެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާޔަށް ދަންނަވަނީ، އޭ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާއޭ، މި ކަމެއްގަ މަޑުމައިތިރިކަމާ އޯގާތެރިކަން އެކުލެވިއްޖެކަމުގަ ވާނަމަ، އެކަން ރީތިވެ ޒީނަތްތެރިވެގެންދާނެ. އަދި އެކަމެއްގަ ހަރުކަށިކަމާ ބޮޑާކަމާ މިކަންތައްތައް އެކުލެވިއްޖެކަމުގަ ވާނަމަ، އެކަން ހުތުރުވެ ހަޑިވެގެންދާނެ. އެހެން މި ސިފަޔަކީ މީ އޯގާތެރިކަމާ ރަޙުމް ބެހެއްޓުމާ މި ސިފަޔަކީ މީ ސުވަރުގޭގެ އަހުލުވެރިންގެ ސިފައެއްގެ ގޮތުގަ މި ޙަދީޘްގަ މި ބަޔާން ކުރައްވާފަ ވަނީ. ތިންވަނަ ކަމަކަށް އަންގަވަނީ، وعفيف متعفف ذو عيال. މާނަޔަކީ، ﷲ ތަޢާލާ ނަހީ ކުރެއްވި އެންމެހާ ކަންތައްތަކުން ޢިއްފަތްތެރިވެ، ބަރީއަވެ ދުރުހެލިވެގެންވާ މީހުންނޭ. އޭގެ ތެރޭގަ އެބަ ހިމެނޭ، އެންމެހާ ފާޙިޝް ކަންތައްތަކުން ދުރުހެލިވެ ރައްކާތެރިވެގެންވާ މީހުންނާ، އަދި ސަލާން ޖެހުމުން ދުރުހެލިވެ ރައްކާތެރިވެގެންވާ މީހުން މި ޙަދީޘްގެ ދަށަށް އެބައާދޭ. އެހެންވީމާ، ޙާޖަތެއް ނެތި ސަލާން ޖަހާ މިކަންތައްތައް ކުރުމަކީ، އެއީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަނާ ކުރައްވާފައިވާ ކަމެއް. އެހެންވީމާ، މި ކުރުކުރުކޮށް ބައެއް ސިފަތަކަށް މި ބަލާލެވުނީ، ސުވަރުގޭގެ އަހުލުވެރިންނާ ބެހޭ ގޮތުން ކީރިތި ޤުރުއާނުގަ އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ސުންނަތުގަ ބަޔާން ކުރައްވާފައިވާ ބައެއް ކަންތައްތަކަށް. ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް އެ ސުވަރުގޭގެ އަހުލުވެރިން ކަމުގަ ލައްވާ، އަދި މި ދުވަސްތަކަކީ އަޅުގަނޑުމެންނަށް ސުވަރުގެ ހޯދުމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކުރުމަށް އޮތް ދުވަސްތަކެއް ކަމުގަ ލައްވާ، އަޅުގަނޑުމެން އެންމެންނަށް އެކަމުގެ ތައުފީޤު ދެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.